សំណួរសួរតាហេតុអីបានទៅជាយាយ80 90នេះគាត់អាយុច្រើនមិនបានមិនព្រមស្លាប់ក៏ទៅស្លាប់តាមមនុស្ស40ជាង50ជាងវិញចម្លើយឆ្លើយយ៉ាងខ្លីមិនប្របាក់យល់ថាមកពីយាយតានឹងគាត់លះទៅនៅអបាយមុខគាត់សប្បាយជាមួយនឹងសេចក្តីល្អគុណធម៌ហ្នឹងគុណធម៌គឺសេចក្តីល្អក្នុងខ្លួនហើយក្មេងឥឡូវនេះវារស់ជាមួយអបាយមុខស្រីស្រាបៀបនដូរតន្ត្រីផឹកស៊ីឆ្លោះទាស់តែងខ្វែងកំណត់កាប់ចាក់អាផ្លូវចិត្តនេះចំណែនប្រចាំឈ្នាននេះហ្នឹងអាខឹងទាស់ជាបាតដល់អញ្ចឹងវាអាក្តៅកាហាយអាផ្លូវចិត្តក៏វាក្តៅកាហាយអាផ្លូវកាយនេះក៏វាក្តៅអត់សុខដែរមនុស្សយើងរាល់ថ្ងៃចាប់ពីវ័យ30ក្រាស់ចុះមកក្រោមនឹងថ្លើមអត់សូវគ្រប់ឯសល់ប៉ិនមេដៃឯងញោមឥឡូវនេះណាហើយមិនបានថាអញ្ចឹងចុះញោមពិចារណាមើលពេទ្យគេឲ្យផឹកទឹកមួយថ្ងៃ3លីត្រមានអាណាផឹកបានមេងឡូវអត់ដែលមានអាណាកាន់ដបទឹកតាមខ្លួនទេប៉ុន្តែបើដបស្រាវាកាន់តាមហើយណមួយថ្ងៃគេឲ្យផឹកទឹក3លីត្រផឹកអត់បានប៉ុន្តែបើជុំនេះ3នាក់វាអាចផឹកអស់12កេះហ្នឹងហើយថ្លើមវាមិនគ្រប់វាដុតខ្លួនវាឲ្យក្តៅប្របាក់វេទនាទាំងផ្លូវកាយហើយអាផ្លូវចិត្តហ្នឹងក៏អវិជ្ជាព្យាបាទៈខឹងក្រោតចំណែនប្រច័នឈ្នាននេះព្យាបាទដល់អញ្ចឹងមានបានដល់70 80ដូចយាយណាតា40ជាង50ជាងហ្នឹងទៅអស់ចុះបើវាបុករកកាពះពោះវៀនថ្លើមតាំងពីនៅក្មេងនោះហើយបើយាយនេះមានណាគាត់សប្បាយជាមួយសេចក្តីល្អអាត្មាដែរឃើញយាយណាមួយចេញពីសំសិល8អាយុ80ហើយមកវិញសវឹងស្រាប់បើកម៉ូតូបង្ហោះបំបុកគល់ឈើស្លាប់អត់ដែលមានហ្នឹងមានតែវ័យកដាលនេះចុះធ្លាប់លើកព្រះសម្មាសម្ពុទ្ធនៃយើងហ្នឹងប្រពុតនៃយើងកាប់ព្រះអង្គនៅជាពពោធិសត្វព្រះអង្គមិនមែនអង្គុយតែដើរត្រូវទាំងអស់ទេពេលមួយនោះបានប្រពន្ធមកហើយធម្មតាកាលពីមិនទាន់មានប្រពន្ធពពោធិសត្វនៃយើងនៅជាមួយម្ដាយចាស់ឪពុកចាស់ថែរសាម៉ែឪចាស់នឹងយកចិត្តទុកដាក់បាយទឹកឈឺជាក្តៅរងាកុកដៃកុកជើងថែរសាបាយទឹកនំចំណីត្រីសាច់យកចិត្តទុកដាក់ជាមួយម្ដាយឪពុកនឹងឈឺជាក្តៅរងាល្អប្រសើរណាស់ប៉ុន្តែម៉ែឪនេះតកាលណាខ្លួនឯងចាស់ទ្រុឌទ្រោមទៅពេលកូនកំឡោះកូនកំមុំវាចេះនឹកឃើញអីញោមនឹកឃើញអីនឹកឃើញចង់ឲ្យកូនមានអនាគតមិនអញ្ចឹងហីអញ្ចឹងណប្រាប់ពពោធិសត្វហៅមកកូនមាសឪពុកកូនមាសម្ដាយណឪពុកម្ដាយចាស់ហើយមុនឪពុកម្ដាយបាត់ភ្នែកទៅចង់ឃើញកូនមានគ្នាមានអនាគតស្នងតកូលហើយពពោធិសត្វចេះម៉ែឪខ្ញុំអត់ចង់បានប្រពន្ធអីទេខ្លាចក្រៃលោយកគេមកចិត្តមិនបានកំណត់មិនកើតគេធ្វើបាបម៉ែឪខ្ញុំអត់នៅផ្ទះខ្លាចគេធ្វើបាបម៉ែឪចាស់ចាស់ល្ងិតប្រពីមប្រពើមគេធ្វើបាបម៉ែបាបឪចេះប៉ុន្តែម៉ែឪនិយាយពាក្យប្រមាថចុងក្រោយថាបើខ្លួនឯងមិនយកឪម៉ែបាត់ភ្នែកអត់ចិត្តទេដល់អញ្ចឹងអញ្ចឹងម៉ែឯងគិតតាមម៉ែទៅអញ្ចឹងម៉ែឯងទៅយកអ្នកណាមកខ្ញុំទទួលអ្នកហ្នឹងដល់វាមានស្ត្រីម្នាក់មានម្ដាយក្មេកចាស់មានម្ដាយចាស់មួយនៅជាមួយអត់ឪពុកនៅចិត្តគ្នាហ្នឹងក៏តស្រីតដឹងនាងហ្នឹងមកនៅជាមួយដល់ការឲ្យដូចគាត់នឹងគិតចិត្តគេជាកូនប្រសាគេមិនមែនចិត្តគំនិតគេបានជាមួយម៉ែឪក្មេកអីញោមហ្នឹងអាហ្នឹងបាទអាត្មាចេះបញ្ជាក់ប្រាប់ញោមដែរថាឥឡូវនេះរើសកូនភាសាមើលផងបើថាកញ្ចក់សាឡូនអត់ដៃស្គាល់សក្រានស្គាល់ឆ្នាំងស្គាល់បោកស្គាល់គុទេក៏មិនញឹមពេកហ្នឹងហើយឲ្យតែសក់មួយអាទិត្យហាយឡាយ3ដងអីអាហ្នឹងក៏មិនសូវស្រួលដែរណាហ្នឹងអញ្ចឹងទេណយើងរើសកូនភាសាហ្នឹងមើលផងក្រៃលោយើងចាស់ទៅយកវាជាទីពឹងបានមិនបានដល់យើងមើលទុកឲ្យហើយដល់អញ្ចឹងទៅយកមកដូចគាត់នឹងគិតចឹងពេលណាចេញពីផ្ទះទៅរកស៊ីបាត់ពពោធិសត្វចេញអាទេសសលៃអាទេសដឹកអីវ៉ាន់ទៅលុកដូររកស៊ីបាត់នឹងដឹកលាដឹកអីដាក់អីវ៉ាន់ទៅរកស៊ីបាត់ដឹងអានាងប្រពន្ធកូនភាសានេះធ្វើបាបយាយតាហ្នឹងបងអត់បាយស្ដីថាជេរផ្ទះដៃផ្ទះកភ្លៀងជួនកាលនឹងធ្វើបាបធ្វើទរណកម្មស្គមដាច់បាយដាច់ទឹកចុះអាប្តីនេះទៅធ្វើការលុកដូររកស៊ីមួយអាទិត្យអីបានមកដល់ផ្ទះវិញមិនមែនត្រឹមតែធ្វើបាបឲ្យសុបាយចិត្តទេណាលំអុកប្តីគេហៅមាយាស្ត្រីនឹងយកចិត្តទុកដាក់ប្តីឲ្យលំអុកប្តីអង្វរប្តីឲ្យប្តីនឹងយកម្ដាយឪពុកនឹងទៅបំបបងចោលម្ដង2ដង3ដងយកទៅសម្លាប់ឬយកទៅណាឲ្យផុតខ្ញុំមិនចេះនៅជាមួយមនុស្សចាស់ប៉ិនពពោធិសត្វអត់ស្ដាប់អត់ធ្វើតាមប្រពន្ធនៅតែថែម៉ែថែឪប៉ិនដល់អាដំណាក់កាលចុងក្រោយនេះញោមយប់ឡើងរួមរស់នៅជាមួយគ្នាហ្នឹងប្រពន្ធគេកិច្ចកុកគេមិនឲ្យពពោធិសត្វមកនៅក្បែរហើយគេថាពីបើបងឯងមិនធ្វើតាមខ្ញុំទេស្អែកខ្ញុំវិចចុះពីលើផ្ទះហើយបើបងឯងទុកគាត់អត់ខ្ញុំបើមានខ្ញុំអត់គាត់ញោមដល់អាដំណាក់កាលហ្នឹងញោមផ្សាកគិតក្នុងចិត្តយើងតិចមើលបើឧបមាថាកូនយើងបើប្រពន្ធគេថាអញ្ចឹងបើគេឡាញ់ពុនគេតើគេយកយើងហើយយកពុនគេ
គេយកពុនគេយកពុនគេឲ្យមិនចឹងដល់គេថាបើមានគាត់អត់ខ្ញុំបើមានខ្ញុំអត់គាត់ហើយដល់អញ្ចឹងមិនថាអញ្ចឹងមិនអីទេអូនចាំឥឡូវអូនឯងចង់ឲ្យបងធ្វើម៉េចអើយចាស់ឯងទៅពិបាកស្អីល្ងឹតប្រពីមប្រពើមយកទៅចោលនឹងព្រៃតាមមួយផ្លែតទៅសັດស្កាយសាហាវហើយចែកគ្នាស៊ីអស់មានតែពិបាកអីដូចអាក្រក់មើលណាអូនហើយបើថានេះទេបងណបើជ្រុលអញ្ចឹងហើយយើងកាប់ដីកប់គាត់ហ្មងទៅកុំឲ្យសាកសពគាត់សัตว์ហែកអាក្រក់មើលណាអញ្ចឹងណស្ដាប់តាមប្រពន្ធស្អែកឡើងរៀបចំគម្រោងដឹកម៉ែដឹកឪយកទៅព្រៃស្ងាត់ព្រៃស្មោសានហ្នឹងមានតែព្រៃកន្លែងដែលគេចោលសពខ្មោចណាឲ្យសត្វស៊ីដឹកទៅហើយមកថ្វាយអង្គមម៉ែឪម៉ែពុកស្អែកខ្ញុំព្រឹកជូនម៉ែពុកទៅលេងសាច់ញាតិផ្ទះខាងប្រពន្ធនៅឯខាងនាយឯណោះពពោទិស័តមានកូនប្រុសមួយអាយុ 5-6 ឆ្នាំប៉ុន្តែចេះលឺសូឪពុកមកថ្វាយអង្គមយាយតាវាហ្នឹងថានាំយាយតាវាទៅលេងញាតិផ្ទះខាងប្រពន្ធហ្នឹងខាងម្ដាយហ្នឹងក៏វាសុំឪពុកវាទៅជាមួយពីព្រោះវានឹកក្នុងចិត្តថាទេយាយអញដូចតាំងពីកើតមកដូចអត់ដែលដឹងថាមានញាតិឯណាទេខាងម៉ែនៅឯណាក៏ឆ្ងាយម្លេះឥឡូវដូចចម្លែកសុំឪទៅជាមួយដែរស្អែកឡើងពេលព្រឹកតាមឪឡើងលើអាទេសឪពុកគឺពពោទិស័តថាកូនឯងមកធ្វើអីកូននៅផ្ទះជាមួយម៉ែកូនឪមានការជូនយាយជូនតាទៅលេងញាតិខាងឯនោះឆ្ងាយណាស់កូនហើយកុំទៅអីកូននៅជាមួយម៉ែទៅអាកូនតូចនេះវាថាអត់ទេបើឯងអត់ឲ្យខ្ញុំទៅខ្ញុំអត់នៅជាមួយម៉ែទេខ្ញុំទៅលោតទឹកលោខ្ញុំទៅសម្លាប់ខ្លួនឥឡូវវាថាអញ្ចឹងវាចេះយាយខ្ញុំចង់ទៅជាមួយឲ្យឯងដែរដល់ឲ្យលឺសូរអញ្ចឹងក្មេងវាគ្មានតែដឹងអីវាទេលើកដាក់លើអាទេទៅមួយយាយតាហ្នឹងដែរទៅដល់ទៅដល់កដាលព្រៃអាគម្រោងគេកាប់កប់នោះមិនទៅដល់កដាលព្រៃគេចោះពីលើអាទេគេទៅកាប់ដីយកមកបាទកាប់ព្រុសព្រះកាប់ដីដៅហ្នឹងណាយាយមករកកប់យាយតាហ្នឹងចោលហ្នឹងដល់អញ្ចឹងអាកូនតូចនេះវាចោះពីលើអាទេសទៅសួរឪវាឪឯងខំជីកដីធ្វើអីឪទៅអង្គុយលើអាទេសវិញកូននឹងសួរទៅអីខ្ញុំចង់ដឹងឪឯងជីកទៅអីឪឯងខំទៅអីនៅកណ្ដាលព្រៃនោះក្រែងឪឯងថានាំយាយនាំតាទៅលេងផ្ទះញាតិខាងម៉ែអីមិនឪឯងមកអង្គុយជីកដីកណ្ដាលព្រៃនោះធ្វើអីតអាទេសវិញកុំសួរឪច្រើនពេកដល់សួរញឹកពេកទ្រាំបានប្រាប់ឲ្យជីកកប់យាយតាកូនឯងហ្នឹងណាកូនម៉ែឯងបាក់នៅជាមួយទៀតបាក់ថែពេកគាត់ចាស់ប្រព្រឹត្តប្រពើអញញ៉ៃក៏ក្រិកក្រក់គេមិនចេះនៅជាមួយគេឲ្យយកម៉ែយកយាយយកតាកូនឯងយកមកកប់ចោលស្រាប់វាទៅទាញចោលជីកមកអង្គុយជីកក្បែរឪហ្នឹងដែរដល់ជីកឪនេះឆ្ងល់សួរដែរហើយកូនឯងវាថៃមកអង្គុយជីកដីដែរនេះខ្ញុំជីកត្រៀមទុកកប់ឪឯងដែរឥឡូវហ្នឹងដល់លឺសូអាកូនខ្លួនឯងថាអញ្ចឹងយាយញាក់ព្រឺតលុតជង្គង់ក្រឹបមកអូអញអាកូនឯងមិនតាន់ដឹងអីផងវាចង់កប់អញវិញហើយហ្នឹងហើយចុះមកវាធំកំឡោះវាកប់អញដូចតែអញកប់យាយវាតាវាអញ្ចឹងដល់ភ្ញាក់អញ្ចឹងទៅលេងមានហ៊ានកប់ម៉ែកប់ឪឯណាយាយដុបយាយតានឹងឡប់ទៅផ្ទះវិញហ្នឹងហើយដល់លឺសូអញ្ចឹងឥឡូវមិនបាច់លើកទៅមុខទៀតទេគ្រាន់តែលើករឿងហ្នឹងឲ្យញោមរៀនពិចារណាថាឃើញទេអាគំរូយើងណាដែលយើងប្រតិបត្តិជាមួយម្ដាយយើងឪពុកយើងរបៀបណាគឺគំរូហ្នឹងវាដក់ជាប់ក្នុងសន្តានចិត្តរបស់កូនយើងចៅយើងវាតគ្នាមកអញ្ចឹងបានព្រះសម្ដែងត្រូវព្រះអង្គថាណាដែលដឹងគុណរលឹកគុណចម្រើនគុណជាមួយម៉ែឪនោះគឺចម្រើនអាធម៌3នឹងអូតូមកសច្ចៈខន្តីកតញ្ញូអាសច្ចៈនោះបើយើងប៉ិតត្រង់ជាមួយម៉ែឪដល់យើងចាស់ទៅកូនយើងប៉ិតត្រង់ជាមួយយើងដែរអាកតញ្ញូបើយើងដឹងគុណរលឹកគុណតបគុណគាត់ដល់យើងចាស់ទៅកូនយើងរលឹកគុណដឹងគុណតបគុណយើងដែរដល់អាខន្តីយើងអត់ធន់បានជាមួយម៉ែឪយើងគាត់ស្ដីគាត់បដៅគាត់ជេរគាត់ថាយើងខំមាត់សង្កត់ចិត្តនឹងអាមិនតបពាក្យសម្ដីកាយវិការអរិយាបថណាមួយមិនគាត់បីចំពោះគាត់វិញដល់កូនយើងធំទៅយើងចាស់ទៅយើងស្ដីយើងថាមិនក៏កូនយើងអត់ហ៊ានតបតយើងចឹងដែរយល់លោកនិយាយញោមអញ្ចឹងយើងប្រឹងចម្រើនគុណធម៌និងសេចក្តីល្អក្នុងចិត្តឲ្យបានច្រើនហើយណបំពេញកិច្ចជាមួយម្ដាយឪពុកតនគាត់នៅមើលយើងឃើញចឹងប្រពៃដូចថ្មធ្លាប់បញ្ជាក់ថាអាពូក$70ទិញឲ្យហើយកុំចាំដល់ពូក20000ហើយសម្លសឡក់មួយថ្ងៃអស់តែ5000 3000បើអាត្មាស្លអស់តែ3000ឯហ្នឹងហើយសឡក់មួយឆ្នាំត្រីឆ្អើតែមួយក្រាស់អស់តែ500ហ្នឹងពីមុនណាហើយណគុលក្រីតិចមកម្ដែងតិចមកក្តាប់តឡាយតិចមកផ្ទីតិចមកសឡក់បានមួយឆ្នាំហើយអស់តែ3000លើកជូនគាត់សាពះឲ្យញឹមដាក់គាត់អូសបាយចិត្តចង់ហោះយាយហើយតានេះបើអោបថើបគាត់ម្នាក់មកខ្សើទៀតយាយនឹងសឹងតែមានជំងឺជីអស់ហ្មងប៉ុន្តែមិនស្រួលបែបអត់ដែរថើបឪទេអាកូនខ្លះផ្ពាល់ម៉ែផ្ពាល់ឪទេដូចបាក់ថើប
nè à hay bờ thang cùi hô bài một mai một áo sà pen nên nè à hay đôi dưỡng hận hận bờ lược đai sà pe vinh miền dây môi nó mà khơi pe là cha pe bon mờn bị chôn chăng ạ hay môn chọi tận nó mà là cha cái đặc bàn mê khổ oi thoại cùng quan tia của mà tô hay đọc pe cha oi thoại cùng đo bát chương quạt hay ngô tật đo liêng bát chương quạt nom chiêng sầm lay tiếp đòi chăng dây đấy cần pe con thoại cũng dùng mà xà pe con đo chương dùng mà xà pe con pe cào ở dùng mà xà dùng là hốt món vậy nữa cái đó mà nữ dưỡng bà ba chắc có dùng sà bài chắc pe có dùng đây à thấu cháo nó dùng thiệt nè à chứ ta chuồn ấy đò pe chẳng mà thà nhôm mà vô là bà mà xua cho con cháu nó các bài nó lư mà vô bị phao chặt mà được chả quạt rồng phơ pe mà xua tại nhôm anh con thì thơ bon oi mấy con mình sờ bài chất mày tàu dùng bên lục ru hai sờ bài na hai sờ bài pe về tăng bị cái na và cao bộ về mau đại khơi việt vài cung xong món tăng bị cao biết đằng cái đây nó đò ngày nâng tâm thoại cung ngày nâng cho cả tuần mày lục ru hay cho bầm tuần mấy bà cha đặt ba mươi khổ hào mà chọn đọc mà phay xa nó họ bắt chương ở smart thế con bắt chương họ năng ao non tích con ao tích ba liền cho khổ tích năng đây đặt đầm thầm chứ mò thoại cung con thoại cung prom nè thoại cung đòn tiết con đòn tiết hâm đòn tiết con đòn tiết bay đó mà ngày bữa cha đậm lần ấy bầm ban bay đòn rồi mấy ai nè ngày nâng bọt sập bọt phong đạm mê khổ phong bao mình ngút mình đâu sầm liệm pe ao dương mấy pan ha nhiều mày nọ sòng về nè mày ầu này khơi nhà vay để mai trong xua ơi con chào lư nó xua miền này thầm mày miền này thá dương mà đai ở phúc đây bà cao dương mau cứ quạt ọt miền trong ban là vay vì dương tầng ọt cao ẩm pi xịt cái đây sờ lạnh để dương bắt đầu lại quạt nâng phép cọ cái đau nâng ca cửa rút để dương bắt đầu lại quạt nè nâng sầm khăn nè ọt miền trong ban mía ban pếch ban là bo để con trao ao quạt đằng tê cứ quạt trong ban phép cọ cái đau nâng sờ đây sờ lạnh để dương bắt đầu lại quạt ca cửa rút ca bắt đầu làm lái không niêm chỉ con để che đằng quân là quân khơi nhá dương khẩn là thoại cung quạt khởi để chut quạt khởi là liêng quạt khởi là đo quạt khởi là đâu ao rồi quạt ban đang còn dung là hốt còn sờ bài chất pe rùng phơ hay cho bật đăng là quạt sờ bài chất nâng ca cửa rút ca bắt đầu phép cọ cái đau trắng lại mấy tôi dương mình prom thưa riêng năng roa ngày chỉ mùi quạt nè ọt miền bà ba ấy so ọt miền chầm nai ấy so nâng là nghe lang môn pe sầm ran châu sầm bạch đây sầm bạch chương quạt thẻ nè ti đọt nè ti chân tao thao quạt mặc sơ tới trăm non nghe tao bật tục tao sầm ran quạt sầm bài chất na nhung nâng sầm bài chất á chọn bàn chân ấy nhôm chọn chân nghề chọn đấy nè ngay chọn na pan này pe khác cả nè cái vòng sâu miền pe mùi dương con khla nó lục ông nhà khla miền này khla dùng mà thoại cùng mà dùng thật đai cả na khơi mật phẹt cả na nó kết vừa đôi lục cru tê chăng miền này thật pe mai ao cha tới con lõ cái đọt cách đẹp thì mai ao kê cái tên đây mà plong cái thưa vì la là mó môi đạm mai ao kê cái đạo on đẹp mà nè pi sầm rạp đục lan con tật thưa bon hay nè bầm ra pi bay nè sẽ map đâm bay đâm tất thay là xa quạt cụ khao ao oi quạt thay là xa quạt nâng hay đọt sao ở tất con cái tên này bị càng nghĩa cái nom này mò chung mà lên mà đại poke đâu hay cả ná đò khơi kia chẳng vừa về sẵn nọ luôn ai nhà anh miền lôi miền cạn đấy mai áo ọt đâu có bài luôn ai mà tha cho mấy ca bị món cả na tha trong thưa đây pan này phép mai tha trăm theo mượn đại hưởng chương pan hàng slap cái biến trăm câu này hưởng đại hưởng chương nè khác tha trăm của pôn câu chơi cho mưa bị chết đa thôi nhưng vì thể hưởng đại hưởng chương tích bàn miền pe trăm thơ bon nào anh trăm thưa ni thưa nô oi ở anh pan nào ai mái miếng trăm đọc câu như hưởng đại hưởng chương nó thì chẳng dương còn rong trăm pe về lìa còn trăm đọc pe dừng miền trọp miền này thật sự cái đây lọ để dương bắt đầu lại quát cứ dương liếc ta mà vậy để dương thưa bàn hay nhôm cho nam tao pe mai ao slap tao na dùng bao bao luôn khăn dương kia nam nước năm sáu cao má này miền này thà mau bị viêm miền viết để xa đây không chỉ vất hàng cao mai nâu ruột vì ọt ban thơ ấy lọ chỉ môi mai ao so lâu về tàu ban trong việc miền viết để xa đây dầm rạp luôn anh mà vậy lấy như vì mẹ khác cái dùng smart đây nè ngày chuồn cao cái sài men và khác nó đôi mà vậy chẳng chuồn cao cao âu nâu ruột ọt ban thưa sự đây lọ ấy so này hay đò pe cọt tàu phọt tàu với sần nọc luôn anh miền viết để xa đây chẳng dương còn ao miền viết để xa đấy toàn ở phục dương nâu miền phải chôn nâu mơ dương khơi dương prăng đằng ọt cái này nhom chuồn mưa ảnh nhâm thì xong mưa thầm mình gì nữa mình nó bình mọt nó chẳng côn cái kết tham má trong đăng là côn cái kết mai kết âu mình kết tham má oi tờ tê mưa ta cả lâu rồi tìm mỗi mưa cả lâu dây ta nâng bà tha sẽ bày đọc ăn sco mấy câu nó sao kết hay môi tiết mưa ta thầm mình nha ôi tại dụ bài sắp ấy ảnh nhâm mất mình nó bình mọt nó có côn cái kết mai kết âu đây cái trong là mai âu cái hộp bán hộp ngắn kê tàu nọ đặt mình đại giờ mai âu cái năng bên đây ta côn cái do chặt tục đã ơi hay bà thay dây na sao nhanh mà nó sao là pi giòn khang rồi còn đâu sao lành cha nhà nó miếng kết mai nè ơi
ទី1មើលតែថ្មិញទី2មើលតែគីឡូទេមកចង់ដឹងចិត្តកំណត់កូនចៅប្រុសស្រីបានណាកុំវែងពេកចប់នឹងយើងនៅមានកិច្ចធរៈអីបន្តទៀតចាំជួបគ្នាថ្ងៃក្រោយចុះបានបនបានកសលតាមបនិស័យជ្រះថ្លារៀងខ្លួនទាំងអស់គ្នាខ្ញុំណាសូមអនុមោទនា